안녕하세요. 노약사입니다. 오늘은 비염의 계절 9월을 맞이해 비염약과 코 건강관리, 건강기능식품에 대해서 알아보겠습니다. 비염은 8월에서 9월을 넘어가면서 환자가 거의 2배 가까이 증가하는 좀 계절 특이성이 있는 질환인데요. 비염은 크게 두 가지로 나눌 수가 있습니다. 하나는 혈관 운동성 비염, 그리고 두 번째는 여러분들이 가장 많이 아시는 알레르기성 비염인데요. 우리가 혈관 운동성 비염이라고 하는 거는 이제 심한 코막힘과 콧물을 주 증상으로 하고요. 9월 같은 환절기에 급격한 온도 변화라던가 담배 연기 같은 좀 비특이적인 자극에 반응하는 특징을 가지고 있습니다. 그리고 감기 끝에 많이 발생을 하기도 하고요. 그에 반해서 이제 알레르기성 비염이라고 하는 거는 재채기, 맑은 콧물, 그리고 코막힘, 가려움 이렇게 네 가지 증상을 좀 대표적으로 나타나고 있고요. 그 혈관 운동성 비염과 비교하자면은 재채기나 맑은 콧물이 더 많이 나오는 비염이라고 생각하시면 될 것 같아요. 9월 같은 온도 변화에 반응을 하기도 합니다만 꽃가루라던가 진먼지, 진드기라던가 이런 것들로 특정한 알러지원의 반응을 그 비점막, 코 점막이 반응을 해서 나타나는 문제로 보고 있어요. 두 개가 이제 증상이 다르다 보니까 우리가 이제 일상적으로 약국에서 비염 때문에 많이 사 먹는 세트리진 성분의 지르텍 같은 약들이 알레르기성 비염에는 굉장히 잘 듣지만 코막힘이 심한 혈관 운동성 비염에는 잘 듣지 않을 수가 있어요. 실제 제가 지인과 얘기를 나눠보니까 지인분은 지르텍 한두 알만 먹어도 증상이 많이 해소가 돼서 아들한테도 똑같이 약을 주었더니 아들 같은 경우에는 코막힘이 좀 심한 비염이라서 약이 잘 듣지 않았다라고 이야기를 하더라고요. 그래서 여러분들이 이제 약국에 가서 약을 구매하실 때에도 비염이라고 통칭하시기보다는 조금 더 증상을 정확하게 이야기하시면은 약 구입에 도움을 받으실 수 있을 것 같고요. 워낙에 좀 만성적으로 앓으시고 일반적인 약국약으로 잘 케어가 되지 않는다. 이런 분들은 병원에 가시게 되면 이제 뿌리는 약을 비롯해서 항히스타민제 조금 더 종류를 다양하게 활용할 수 있으니까 각각의 상황에 맞게 좀 활용해 주시면 좋을 것 같아요. 어쨌든 여기서 한 가지 기억하셔야 될 거는 비염이 콧물 재채기가 심한 비염과 코막힘이 심한 비염은 조금 다르게 관리를 한다라는 것만 저희가 좀 기억을 하고 넘어가도록 하겠습니다. 방금까지 계속 약 관련한 이야기를 했었는데요. 비염은 약을 먹으면 이제 약을 복용하면 불편 증상이 굉장히 빠르게 나아지기 때문에 굳이 내가 이제 증상이 나아지기까지 오래 걸리는 건강기능식품을 먹어야 되냐라고 말씀하시는 분들도 있어요. 맞아요. 약으로 편하게 관리하시는 분들이라면 저도 굳이 건강기능식품을 추천해드리고 싶지는 않아요. 그런데 이제 비염약을 드시면서 특히 코막힘 때문에 비염약 드시는 분들은 약을 드시는 과정에서 코막힘과 함께 이제 침이 좀 같이 마르거든요. 그래서 입이 좀 마르다거나 이제 입마름이 심해져서 식욕이 떨어진다거나 아니면 변비가 생긴다거나 잠을 못 자거나 이러시는 부작용이 나타나는 분들도 있거든요. 그런 분들 같은 경우에는 조금 차선책으로서 건강기능식품을 활용하는 방식도 있고요. 그리고 앞서 말씀드린 세트리진 성분의 그 지르텍 같은 항히스타민제는 이제 졸음 부작용이 조금 덜한 2세대 항히스타민제라고 우리가 이야기를 하는데 이것 또한 개인차로 인해서 좀 졸음 때문에 복용을 좀 불편해하시는 분들이 있어요. 물론 저녁 때 복용하시면 문제가 없겠지만 직업상의 사유로 복용을 못할 때도 있기도 하니까요. 비염약 같은 경우는 장기 복용에 있어 비교적 안전한 약에 속하기 때문에 오랫동안 드시는 게 건강상의 위해가 되지는 않거든요. 그렇지만 방금 말씀드린 것처럼 우리가 항상 개인차라는 게 존재하다 보니까 차선책으로 건강기능식품을 고민하시는 분들에게 오늘 그 선택의 어떤 기준과 내용에 대해서 좀 해설을 해드리려고 합니다. 현재 코 건강 기능식품은 두 가지가 허가가 되어 있는데요. 두 가지 다 개별 인정형 원료고요. 한 가지는 2009년에 허가된 구아바이 추출물 등 복합물. 여기는 이제 구아바이 추출물과 장미꽃잎 추출물, 녹차잎 추출물 세 가지가 섞인 복합물이고요. 두 번째는 2019년에 허가된 건데요. 코 건강 유산균이라고 우리가 더 부르죠. 이건 조금 원료 이름이 길어서 코메디닷컴 칼럼에서 코건강 유산균 검색하시거나 아니면은 네이버 블로그에서 노윤정 약사 검색하시면 조금 더 자세한 내용 보실 수 있을 것 같아요. 어쨌든 이거 두 가지가 그러면 어떤 부분에서 어떤 분들한테 도움이 되는지 알아보도록 하겠습니다. 코 건강기능식품의 인체 적용 시험은 비염 증상 평가 지표라는 것을 활용하는데요. 이제 이것을 기준으로 해서 섭취한 사람과 섭취하지 않은 사람의
섭취 전후를 비교를 해서 어떤 차이가 있는가를 보는 시험이에요. 두 가지 원료, 이제 구아바입 추출물 등 복합물과 코건강 유산균 이거 두 가지 다 인체 적용 시험 기간은 4주였어요. 보통 건강기능식품 원료가 12주 실험을 많이 하는데 뭐 수면 건강기능식품이라던가 이런 코 건강 관련 건강기능식품 원료는 워낙에 사람들이 짧은 시간에 기능이 나는 것을 기대하다 보니까 다른 것들보다 인체 적용 시험 기간이 조금 짧게 설정되어 있다라고 생각해 주시면 될 것 같아요. 두 가지 다 이제 4주로 진행이 되었다고 말씀드렸고요. 구아바이 추출물 같은 경우에는 이제 4주간의 변화를 총 관찰을 해보니까 수양성 콧물을 이제 물처럼 맑게 흐르는 콧물을 말을 해요. 그것과 재채기 그리고 코 가려움 세 가지 증상에서 그 좀 유의미한 변화가 있었다라고 결론이 났고요. 코 건강 유산균 같은 경우는 수양성 콧물과 코막힘 이 증상에서 조금 더 그 유의미한 변화가 있었다라고 결론이 났습니다. 방금 제가 이제 표현한 뭐 유의미한 변화 이런 거 아마 그 원료 관련한 정보에서 많이 보실 텐데 이것은 이제 통계적으로 섭취하지 않은 사람과 섭취한 사람 비교했을 때 차이가 이 원료가 영향을 준 것으로 판단이 된다라는 그런 걸 해설하는 말인데요. 이 표현은 넘어가도록 하겠습니다. 어쨌든 다시 원료 이야기로 돌아와서요. 두 가지가 방금 말씀드린 대로 약간의 증상의 개선 포인트가 조금 다른 부분도 있긴 해요. 그래서 코막힘이 내가 뭔가 조금 더 심하다 하시는 분들 같은 경우에는 뭐 코건강 유산균을 선택하시는 방법도 있을 거고요. 나는 조금 재채기나 가려움 이런 게 더 심하다 하시는 분들 같은 경우는 구아바입 추출물 등 복합물로 선택을 하시는 것도 가능할 것 같아요. 그러면 이 두 가지를 과연 어떤 분들이 먹으면 제일 좋을 것이냐? 제가 추천드리는 것은 이번에도 두 가지 대상입니다. 첫 번째는 1년 내내 비염을 앓으시는 분들이라면은 관리용으로 한번 추천을 드리고 싶어요. 우리가 이제 1년 내내 약을 먹는 것 자체에 조금 부담스러워 하시는 분들이 있기도 하고요. 그리고 아마 약을 오랫동안 드신 분들 같은 경우에는 약이 가진 한계점들에 대해서 아마 본인이 훨씬 더 많이 느끼신 부분이 있을 것 같아요. 그래서 뭐 다른 거 드시는 것보다는 만성적으로 앓으시는 분들은 약과 함께 관리용으로 이 건강기능식품을 좀 추천을 드리고 싶고요. 두 번째는 스트레스가 심할 때 비염 증상이 심해지시는 분들이라면 평소 관리용으로 이분들은 조금 더 적극적으로 저는 추천을 드리고 싶어요. 우리가 이제 스트레스가 심해진다라고 하게 되면은 우리 몸 안에서 그 산화적 스트레스가 증가하는 경향이 있는데요. 이 산화적 스트레스를 관리하는 데 있어서는 구아바입 추출물 같은 항산화 물질이 들어가게 되면 이것을 가라앉히는 데 도움을 줄 수도 있기 때문에 이런 분들이라면 조금 도전해 보실만 하다고 생각합니다. 그리고 지금 말씀드린 것처럼 인체적인 시험 기간이 4주였잖아요. 근데 이게 이제 섭취 뭐 하루부터 시작해서 아무것도 안 나아지다가 4주 만에 갑자기 뿅 개선되고 이런 식의 개념이 아니고 서서히 개선되는 거거든요. 그래서 뭐 굳이 뭐 6개월, 1년치 사시는 것보다는 내가 이제 한두 달치 구매를 해서 섭취를 하시면서 내 변화도를 관찰하면서 본인에게 조금 증상이 개선된다라고 한다면 그때 뭐 장기 섭취로 선택을 하시는 것도 좋지 않을까라고 생각을 하고 있습니다. 지금까지 제가 비염 약과 건강기능식품 두 가지에 대해서 말씀을 드렸는데요. 아무래도 비염 증상을 해결하는 거는 약이 가장 빨라요. 뭐 코막힘이 됐든지 간에 콧물이 됐든 재채기가 됐든 뭐 이런 증상들은 다 약이 훨씬 빠른데 이제 다양한 사유로 약을 복용하는데 불편함을 느끼시는 분들이라거나 아니면은 뭐 졸음 때문에 실제 약 복용에 어려움을 느끼시는 분들 아니면 너무 오랫동안 약을 복용해서 특별히 증상 개선도가 잘 되지 않는다라고 느끼시는 분들 같은 경우는 방금 말씀드린 두 가지 구아바입 추출물 등 복합물과 코건강 유산균을 한번 도전해 보실만 하다라고 말씀을 드리고 싶습니다. 제가 코메디닷컴 칼럼에서 이 코건강 유산균 관련한 비염 이야기를 한번 다루었었는데요. 거기서도 댓글에 어떤 분들이 이렇게 얘기를 해주시더라고요. 이제 코 건강기능식품을 내가 지금 섭취를 하고 있는데 이 정도 증상만 나아져도 살겠다라는 표현을 하시더라고요. 저는 뭐 만성적으로 앓지는 않다 보니까 이분의 불편함이 어느 정도까지는 제가 완전히 공감할 수는 없겠지만 이분과 마찬가지로 만성적인 비염 때문에 좀 힘들어하시는 분들이라면은 이렇게 추천드리고 싶습니다. 노약사는 여러분의 건강하고 신나는 삶에 도움이 되는 건강 정보로 다시 돌아오겠습니다. 오늘도 건강한 하루 되세요.